Hello, this is boy. Here's the bit of a thing about the wrong and just like last week. I have a very special guest, one of my best friends, Ashley. Hi guys, it's good to be back. So it's Ashley, I have a question. Yeah. So who's been your respectful senior that's been teaching you in the right direction, I guess? Senior? Or anyone. Mentor, I want to say. I mean, I always think of my fourth grade teacher who taught me English. So thanks cute. To her, you know, I mastered the language. Nice. How about you? My mentor and senior has to be our 부장님 in Arirang. I love you. I love you. Okay, moving on. Yeah. Well, today's guest was created by our 선배 Rain. We have Cypher! Yes! Hello, I'm Hyunbin, leader of Cypher. It's an honor to see you. Love you! Yo, Hyunbin! Hello, I'm Hui, the mood maker of Cypher. Nice to meet you! A mood maker! Hello, guys. My name is Won. I'm a cute boy. Nice to meet you! Alright, Won! Hello everyone, I'm a very big brother from Cypher. Nice to meet you. The big Tom. Hi guys, it's Keita from Cypher and I'm an all-rounder. Thank you. Keita! What's up everyone, it's Tae from Cypher. Nice to meet you and we are so excited to be here. Yes, I shall. Hello, I'm Doan, the voice that moves your heart. Nice to meet you. Hi! Ooh, hello! All right, they're all here. Cypher is in the building. Please say hello to A-Series. Please, 인사 좀 부탁드릴게요. 네, 인사드리겠습니다. 둘, 셋. Crack the code. 안녕하세요, Cypher입니다. 쇼요! All right, and A-Series all around the world are tuning in live right now too. So please say hello to them. 전 세계 AC 패밀리가 지금 보고 계세요. 인사해 주세요. 안녕하세요. Of course, it's your first time being on ASC visit. Please tell us what your team name first. 근데 저희가 팀 네임 얘기하기 전에 지금 뒤에 계시는 분들이 다 뭔가를 맞추고 오시네요. 그죠? 저희가 ASC 많은 스타분들이 오시면 이렇게 또 맞춰서 보는 것도 처음입니다. 그죠? 이게 문구를 또 맞추셨어요. Very sweet of them. 신기하다. Surprise. Thank you so much. 자, 팬들끼리 약속을 한 거래요, 이게. 진짜요? 이야, 대단하다. 진짜. 야, 어떻게 이렇게 부지런들 하시지? 대단하네. 좋습니다. 자, so Cypher, 이렇게 사랑을 많이 받는 팀 이름 한번 알아보도록 할게요. Cypher, 팀 이름이 뭔가요? 네, 우선 Cypher의 의미는요, 암호를 가진 자들이라는 뜻을 가지고 있고요. 무대 밖에서는 팬들에게 하염없이 친근하게 다가가지만 무대 위에서는 암호를 가지고 강력한 모습을 보여드리겠다는 포부를 담고 있습니다. 그렇군요. 알겠습니다. Alright, and Rain, I know he's very passionate about you guys and he loves you guys so much. He must have given you guys a lot of advice. Is there anything that you guys remember? 또 B 선배님께서 사이퍼를 엄청 아끼시잖아요. 그렇죠. 조언도 많이 해주셨을 것 같은데 기억에 남는 이야기가 있을까요? 항상 저희 모두한테 형만 믿어. 다 잘 될 거야. 이런 말을 꼭 맨날 해주십니다. 와, 진짜 너무 좋겠다. 저희도 부장님한테 그런 얘기 듣고 싶거든요. 부장님, 믿어도 됩니까? 믿을게요. Alright, now let's talk about Cypher's music in our first segment. Album Talk. talk. 일단 Cypher의 데뷔 앨범을 축하드립니다. 기분 너무 좋겠어요, 그죠? 네, 진짜 다들 너무 오랜 세월 동안 연습을 하고 이제 모두 다 꿈꿔왔던 순간이어가지고 네. 다들 지금 한 하루하루를 정말 행복한 그런 감정으로 살고 있습니다. 지금 데뷔한 지 얼마 며칠 되신 거죠? 몇 개월? 3주 이제 쫙 끝나고 이제 4주 차로 너무 좋겠네요. 자, 그렇게 나온 앨범 I Like You 데뷔 앨범 안 꿀려는 어떤 앨범인지도 소개 좀 부탁드릴게요. 네, 우선 저희 첫 미니 앨범 안 꿀려는요 이제 신인들만이 할 수 있는 그런 좀 풋풋하고 신나는 노래로 이제 저희 케이타, 태그, 원이가 모든 곡 타이틀곡뿐만 아니라 수록곡에도 작사 작곡을 참여한 그런 곡이고요. 이제
아까 말씀드렸듯이 그런 밝은 곡으로 여러분께 에너지를 드릴 수 있는 앨범이라고 생각합니다. 그렇군요. 알겠습니다. Okay. And please tell us about your title track, I Like You. 또 타이틀곡 안 꿀려도 소개해 주세요. 네, 안 꿀려. 네, 저희의 데뷔 앨범 타이틀곡 안 꿀려는 좋아하는 이성에게 자신을 어필하고 누구에게로 끌리지 않을 자신이 있다라는 메시지를 담고 있는 곡입니다. 아, 이 노래가 굉장히 놀라운 게 앨범 자체가 It's filled with their own writing. Yeah. 모든 게 다 자작곡으로 지금 앨범이 채워졌다는 게 사실입니까? 네, 네 맞습니다. 네. 대단합니다. 와, 근데 처음부터 그럼 이걸 결정을 그렇게 하고 준비를 하신 건가요? 일단 처음에 저희 회사에서 내부적으로 블라인드 테스트를 통해서 이제 이게 어떤 곡이 좋냐, 어떤 곡이 좋냐 이렇게 말씀을 하시면서 저희가 이제 안 꿀려라는 곡을 듣고 아 이게 좋습니다. 그래서 이제 이게 타이틀곡으로 딱 선정이 되었습니다. It's really really uncommon for a rookie group to debut yeah, with their own songs. Yeah, that is just crazy. Yeah, full of talent. 네. Yes. 자, 그래서 타이틀곡을 블라인드를 해서 거치셨다. 알겠습니다. 자, 그러면은 이번에는 아까 전에 얘기했던 안 꿀려의 그 무브먼트라고 하죠. 코리아그래피, 포인트 댄스를 조금 알려주셔야 되는데 이번엔 저도 좀 도전해볼 겁니다. 정말 있습니다. Normally it's Ashley. Yes, you're gonna join me today? 근데 이번에 제가 봤는데 조금 포인트 댄스가 쉽더라고요. 한번 좀 알려주실 수 있나요? 그럼 제가 한번 알려드리겠습니다. 네. 원속도로 한번 불러주시고 한번 보여드릴게요. 5, 6, 7, 8 Baby 나도 안 꿀려 네, 그럼 이제 아, 좀 어렵네요 생각보다 아, 저는 요것만 있는 줄 알았는데 아, 그 전에 뭐가 아, 그거 많군요 네. 그리고 한번 천천히 한번 네네네 네. 처음에 이제 포인트는 이제 직각을 만들어주시고요 손만 먼저 알려드리자면 직각을 만들어주시고 그 다음에 X자로 아래로 한번 슬라이스 뒤로 한번 더 슬라이스 하고 앞으로 한번 치시고 차. 그다음에 저희 포인트 안무 손가락 안무가 나옵니다. 그리고 이제 발은 처음에 이제 왼발 킥 한 번 더 킥 그리고 오른발 킥 앤 점프 그리고 한번 앞에 뒤에 앞에 뒤에 이걸 이제 같이 섞어서 하시면 5, 6, 7 베이비 나도 안 굴려 요거를 그러면 사실 제가 하려고 했는데 슐리가 아, 슐리. 아 같이 한다고? 아니 나는 이것밖에 없는 줄 알았어 아, 다시 알려주세요 네, 다시, 네 다시 알려주세요 처음부터 다시 어, 어렵네 네. 괜히 한다 그랬네 발은 왼발 오른발 뒤 오케이 그거 쉬워요 왼발 오른발 차 보자마자 1, 2, 3, 4 맞아요 근데 손이랑 같이 하면은 손은 직각을 처음 만들어주시고 베이비 나도 나도 안꿀오오오 그럼 이제 원속도로 한번 가능하실까요? 아 원속도 아닌가요 이거? 약간 느리게 해드렸는데 알겠습니다 알겠습니다 네. 풀어주시면 네 Baby 나도 안꿀려 감사합니다 감사합니다 네. Alright 아, 네, 어렵네요 이것만 있는 줄 알고 했는데 아 그냥 네, 알겠습니다. 아이고, 아이고. And there are a lot of songs about love on the album too. So we'd like to hear about some of them. 또 앨범에는 여러 가지의 느낌의 사랑 노래가 수록되어 있잖아요. 한 곡 소개해 주세요. 기대됩니다. 아 네, 이제 저희 데뷔 앨범 안꿀려 모태솔로라는 곡도 수록이 되어 있는데요. 네. 모태솔로는 그 말 그대로 연애 경험이 없는 사람의 고백을 표현하는 곡인데 조금 서툴지만 누구보다도 잘해줄 자신이 있다라는 사랑 고백을 하는 곡입니다. 이 곡도 작사 작곡은 누가 하셨나요? 이 곡도 이제 제가 만들고 그다음에 원이 그리고 케이타 형 함께 작사에 참여한 곡입니다. 케이타도 작사를 한 거예요? 네, 작사. 케이타는 한국분 한국말로 작사를 한 거예요? 네, 한국말로 작사. 대단하다. 와, 케이타 뭐야? So impressive. 어떻게 이런 노래를 만들게 됐어요? 처음에 태그가 이 노래를 들려줬을 때 되게 뭔가 태그만의 색깔이 있어가지고 네. 거기에 맞추면서 했던 것 같아요. 그래요? 좋아요. 이 노래를 한번 좀 들어볼까요? 네네. 잠시만 짧게. 네 그러면 훅 부분을 나는 거짓말을 못해 너만 보면 식은땀이 흘러 못해 솔로 좋네요. 케이타가 쓴 작사 부분은 어디예요? 저는 랩을 했습니다. 조금만 들어볼 수 있어요, 네. 혹시?
Hold up, no way, no way, girl, just near your face 일 때만 나 웬일이야. 말해봤지 중얼거리고 왜 또 개뿔이야. Too much or more of romantic 대선 trouble. 어차피 나오는 건 한숨. Oh no. 오, 케이타! 감사합니다. 케이타는 이제 한국말을 배운 지 3년 됐다고 했죠? 네, 거의 3년 정도 됐어요. 와, 근데 랩도 저렇게 한국말로 잘하고. 잠시만, 이 모태솔로에 또 아까 누가 작사 참여하셨다고 했는데? 원희가. 원희 씨. 네, 원희 씨는 어떤 부분을 참여하셨어요? 저도 케이타 형이랑 똑같은 랩 부분을 참여했습니다. 그것도 한번 들어볼 수 있을까요? Baby, 나 멀리서 널 지켜보는데 널 보면 식은 땀이 나는데 너 왜 그래? 더 이상 가까이 갈 수 없네. Really, really, 내가 괜찮아 보이면 그건 괜찮은 척이야. Yeah. Really, really, 눈앞에 있는 너 마치 그림의 적이야. 와! 야! 톤이 너무 좋네요. 야, 너무 좋았어요. 좋습니다. 그러면은 너무 잘하시면 한 곡 더 자랑을 하실 기회를 드리겠습니다. 다른 노래 뭐 또 자랑할 거 있나요? 네, 또 김미러브라는 노래가 있는데요. 네. 이 곡은 앙클료와 모태솔로의 스토리송을 이어서 누군가를 사랑할 때 쉽게 드러내지 못했던 마음속에 있는 말들을 미디엄 템포로 감성적인 기타 사운드에 담은 곡입니다. 계속 한국말 왜 이렇게 잘해? 혹시 이 곡도 어떤 분들이 작사하셨나요? 이 곡은 제가 작사, 작곡을 하고 편곡까지 하고 랩을 또 원희가 같이 썼습니다. 짱다. 이것도 어떻게 조금 들어볼 수가 있을까요? 네, 네, 이 노래는 그 약간 싱어들이 조금 보여주면 좋을 것 같아가지고. Singers, 싱어, 싱어 누군가요? 할까요? 네, 맨 처음 부분 할까요? 도입 부분. 네, 하이 씽. 오늘도 네 생각만 하다가 또 하루 끝나버렸네. 어떻게 말을 꺼내야 할지도 모른 채 아쉬움만 가득히 남아. 오! 어떻게 뭐 곡자로서 좀 만족하나요? 네, 되게 만족스러워요. 감사합니다. 감사합니다. 네, 되게 잘 소화해 주셔가지고 네, 좋아요. 기분이 뿌듯합니다. Alright, please show lots of love for our talented Cypher's new album. Yeah. And let's wrap up the album talk with their performance of I Like You. Okay. Cypher의 데뷔 앨범 많이 많이 사랑해 주시고요. 저희는 I Like You, 앙꿀려의 무대를 감상하면서 앨범 토크를 마무리해 볼게요. 자, 부탁드려도 될까요? 앞으로 나오시고 네, 네 문자 부탁드립니다. 아, 역시 앙꿀려죠. 한번 가보도록 하겠습니다. If the boys are ready, music drop. 가끔 어리석은 상상을 해. 내가 매일 지나가는 동네 골목에 네가 있어. 날 안아주는 매일 같은 하루에 지어 사는 나를 달래주는 너의 미소를 바라보면서. Yeah. Baby, 나도 안 끌려 널 원하는 남자들을 지려해도 Oh yeah, oh my god 뜨거운 여름 속에 내 맘도 녹아 Like, I like you Only you 너는 누구 time to choose 가지고 떠난 또 다른 패턴 속시차 적응 If I was money homie then I lost a lot of money 너 집 앞에 서서 이고 있는 걸어 정정해 사이는 필요 몰리는 피곤 그 와중에 빛나는 미소 Give me some look I know I'm your little too many ones I'm getting from people 너만의 일 아직 버치우고 가라 킹 너를 feeling 조급한 시간 배밥 니라 카페인 맛발이 일단 나 보면 나도 모르게 앞질러 상상할래 널 보면 나도 모르게 계속 어필해 Baby 나도 안 끌려 널 원하는 남자들을 지려해도 Oh yeah oh my god 뜨거운 여름 속에 내 맘도 녹아 Like I like you Only you 너는 누구 time to choose
to choose. Yeah. You're watching ASC Live. Now let's see some requests and messages that the fans are sending in. 좋아요. Please show us the first message. 뭐야? 첫 번째 라이브 트윗 메시지 보여주세요. It says, please sing the baby 나도 안 꿀려 part, but with the concept you wanted to try in the future. baby 나도 안 꿀려 이 부분을 본인들이 원했던 컨셉으로 한번 보여달라고 하는데 지금 컨셉도 좋은데. 탄씨, 네? 탄씨 볼까요? 네. 네. 볼까요? 어떤 컨셉으로 해보고 싶어요? 아하. 네. 저요? 아, 네. 그 다음에 하고 싶은 컨셉으로 보여주세요. 원하는 거 있잖아요. 자, 이걸 드디어 여기서 하는 건가? 오케이. 보여주세요. 탄씨가 준비한 게 있나 봐요. 준비한 건 없었는데 시작을 하겠습니다. 좋아요. 편곡을 부르는 거라고? 부르는 거라고? 아, 춤추는 거라고? 아, 춤도 춰도 돼요. 네. 뭐 만들어야 돼. 형 원하는 대로, 형 원하는 대로. 오케이. 어떤 버전인지 뭐 이제 그러면? 좀 살짝 섹시한 느낌으로. 섹시한 끌려. 에이, 오케이. Baby, 나도 안 끌려. 근데 한씨 아까 그거 뭐 일어서 보여주려고 그랬던 거 있었지 않았나요? 춤 그걸로 볼게요. 네네네. 아까 그건 편집할게요. 바로 볼게요. 네. 시작. 5, 6, 7, 8. 맨이 나도 안 굴려. 뭐가 아 똑같은 거. 섹시 버전 맞나요? 표정이 섹시했어요. 아 섹시 버전. 오케이. 우리 도환 씨는 또 어떻게 한번 버전을 바꿔볼까요? 저 같은 경우는 한번 심금을 한번 울려보도록 하겠습니다. 발라드로. 좀 발라드 버전인가요? 어쿠스틱 버전인가요? 해볼게요. Let's go. Baby 나도 안 꿀려 널 원하는 남자들을 진열해도 와~ 와~ R&B 버전. R&B 버전. 우리 원 씨는 어떻게 바꿔볼까요? 저는 약간 무서운 버전이요. 무서운 버전? 무서운 버전. 베이비 나도 안 꿀려. 귀엽다 귀여워. 무서워. 내가 볼 때 탄 씨가 무서운 거 할 수 있을 것 같아요. 탄 씨 한번 무서운 거 보여줘. 보여주세요. 베이비 나도 안 꿀려. 무서워. 좋습니다. 자 이거 자 다음 주에 한번 보도록 하겠습니다. 한번 보여주세요. It says, "Ba-bam." Can the members try saying I like you or I love you in as many languages as they can? 오, 최대한 많은 언어로 I love you를 말해주세요. 네. 현빈 씨부터 가볼까요? 네. I love you. Okay. 네. 휘. 사랑해요. 사랑해요. Okay. One. 我爱你. 我爱你. Okay. 탄. 주땜무. 주땜무. 케이타. 아이시테루. 태그. 라그나. 오, 라그나. 토원. 데키에루. 데키에루. 오케이. 좋습니다. 수고하셨어요. 아, 다음 트윗은요. 따란 보여주시고요. Do a morning call for Cypher fan. 우리 Cypher 팬들을 위해서 모닝 콜 좀 부탁드린다고 합니다. 네, 뭐 이거 같이 해도 되고요. 누가 자신 있나요? 우리 도환 씨부터 한번 해볼까요, 이번엔? 오케이. 네. 시작. 여러분 일어나세요! 아침에 활기차게 일어나야 되는 거예요. 자 다음 택. 오케이. Wake up. 오. 짧고 굵게. 그리고 아주 좋습니다. 케이타. 해보겠습니다. 일어나 아침이 되었다. 아이고 부담스러워. 자 탄 갈게요. 밥 먹자. 오늘 컨셉 좋아요. 그걸로 계속 가도록 하겠습니다. 좋아요. 원. 잘 잤어? 일어나. 오 스윗해. 스윗. 좋아요. 다음. 일어나. 휘, 휘 잘못 나온 거 아니죠 목소리? 그냥 그렇게 한 거죠? 네, 이렇게 한 겁니다. 좋아요, 좋아요. 확실히 모르니까. 자 우리 현빈 씨. 빨리 일어나. 5분 남았어. 5분. 오, 현빈
씨가 가장 또 아이돌다운. 어, 엄마 같았는데. 맞아. 엄마 같았다고 합니다. 좋습니다. 자, 그러면은 이제 행아웃 팬들 한번 만나보도록 하겠습니다. Let's hang out. Hello. Hello. So we have Hannah from Malaysia. Hi. Hi, Hannah. What is your request? Okay. Before that, congratulations, Cypher, on your debut. Yeah. 와, 데뷔 축하드립니다. Thank you. We have a question. Mm-hmm. What is your must-know charming point that fans should be aware of? That's a great question. 팬분들이 꼭 알아야 할 나의 입덕 포인트는 뭐라고 생각하십니까? 자, 현빈? 현빈 씨부터. 저의 입덕 포인트는 좀 이 말랑거리는 볼살이. His cheeks. 네. His soft cheeks. 네. Okay. 이제 저의 입덕 포인트는 저의 이제 초롱초롱한 눈빛. His glistening eyes. Okay, one. 저는 두툼한 애교살. What is 애교살? 애교살 in English is something that we don't know, but it's some below your eyes, like the right? Under eye fat. Under eye fat. Yes. 칸? 저는 여러분을 지켜줄 수 있는 몸. 오, 멋있다. He can protect you with his body. 좋아요. 게타? 저는 끝이 없는 에너지입니다. Never-ending energy. Tag? 저는 손입니다. Hand? 왜요? 이뻐서? 네, 저는 제 손이 조금 곱다라고 생각을 해서. Pretty hand. 이쁘게 생겼다. Yes, 네. okay. 도원? 저는 여러분들의 심금을 울릴 목소리라고 생각을 합니다. Beautiful boy. 계속 아까부터 심금을 울려. 너무 울겠어. 좋습니다. Thank you for calling, Anna. Thank you. Thank you. All right. Now we have Kathleen. Hello. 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 So what's your request? Before that, I'd like to say that your debut album was truly amazing and all of you did such a great job. 다들 너무 잘하고 My question is, what was the driving force that made you to be one of the Cypher members today? 네. 오늘날 Cypher 멤버가 되기까지 힘이 되어준 원동력, 동기부여가 있었다면 무엇인가요? 일단 누구보다 저희 회사의 대표이자 저희 아버지, 저희 지훈이 형이 가장 큰 원동력이지 않았을까 싶습니다. The Rain, singer Rain was a huge motivation. Mm-hmm. 다른 분들은 있을까요? 저는 포기하지 말라고 계속 응원해주신 팬분들이 제 가장 큰 원동력이었던 것 같습니다. 감사합니다. Fans who told him to never give up. 좋습니다. I guess that's the motivation that they have. 우리 현민 씨는 혹시 리더로서 또 포기하고 싶을 순간들도 많았을 것 같은데. 네, 저희 모두 다 오랜 기간 동안 연습 생활을 해서 다들 너무 힘든 시간도 많긴 했는데 이제 저 또한 그렇고 이제 제가 처음으로 가진 목표였기 때문에 이걸 뭔가 포기하면은 뭔가 나 자신한테 진다는 느낌을 받을 수 있어가지고 그것 때문에 이제 지지 않겠다 이런 생각으로 좀 열심히 끝까지 달려왔던 것 같아요. So I guess Hyunbin actually went through a long time of training and the fact that he actually had a goal for his very first goal in his first life and he didn't want to lose and he wanted to succeed because of his first goal. 감사합니다. Thank you for calling. Thank you so much. All right, now let's go and see the love that global fans have sent for Cypher. IAC. You. 서성이고 있는 걸어 정정해 사인은 필요 몰리는 피곤 그 와중에 빛나는 미소 Give me some liquor No I'm your little So many ones I'm getting from people 너만의 일다 집어치우고 가라 key 너를 feeling 조급한 시간 배바 미라 카페인 My body 일단 나 보면 나도 모르게 앞질러 상상할래 널 보면 나도 모르게 계속 어필해 Baby 나도 안 끌려 널 원하는 남자들을 지려해도 Oh yeah, oh my god 뜨거운 여름 속에 내 맘도 녹아 Like, I like you Only you 너는 누구 Time to choose Yeah Hold up, shout it 뭐 부려 Wow, we could really feel the love from the global fans. How did you guys enjoy that? 정말 전 세계에 있는 팬분들의 사랑이 느껴졌는데 어떠셨어요? 네, 항상 저희가
저희 춤추는 모습을 항상 모니터링하고 이렇게 봐온 거는 진짜 많이 봤는데 이렇게 팬분들이 저희의 안무를 직접 쳐주시는 걸 보니까 아 진짜 우리가 뭐 진짜 많은 사랑을 받고 있구나라고 지금 되게 많이 감동을 받은 것 같아요. Thank you for sending those in. Two lucky fans will get a present, so please check the board after the show. You're joining After School Club with the hottest K-pop stars. Now let's move on to the second segment, ASE Break Time! For this segment, we're going to check out Cypher's variety show skill. 이번에는 우리 Cypher의 예능 가운을 한번 확인해보는 시간을 갖도록 하겠습니다. All right, Cypher will be doing a team competition, and I think we're actually going to divide them up according to how they're sitting. So the first three and then the last four sitting. 이렇게 세 분, 네 분으로 팀을 나눌 건데요. 네. 혹시 팀명 어떻게 정하시겠어요? 좋아요. What do you want your team names to be? 네, 저희 팀명은 H2N으로 정했습니다. 어디로 봐요? H2N이요. H2N? 네, 이제 저의 H와 휘영이 H를 앞에 따서 이제 하고 이제 저의 마지막 N과 원희의 N을 따가지고 H2N. H2N. 좋아요. 오케이. 아, 무슨 뭐 좋은 이름 같아요. 네. H2N. 이쪽 팀은요? We are big N. 비겐스. 네, 약간 탄이 형이 마트 형이기도 하고 저희 팀의 아빠 같은 존재이기 때문에. 네네네. 네. 아 너무 좋습니다. 비겐스몰로 했습니다. H2N과 비겐스몰. 네네. 오케이 오케이. 야 무슨 회사 이름 같네요. 그죠? H2N과 비겐스몰의 대결. 자 한번 바로 가보도록 하는데 두 분 다 자신 있으시죠? 네, 당연하죠. Okay, so there's Cypher on the LED and it's filled with fans' mission. So you choose a letter and we will reveal what the mission is. LED에 띄워드리는 Cypher의 팬들이 미션이 숨겨져 있고요. 마음에 드는 알파벳을 고르면 저희가 미션을 공개해드릴게요. 좋습니다. 어떤 팀이 먼저 골라야 될지는 사실 아까 전에 얘기 안 했기 때문에 각 팀의 리더가 약간 가위바위보 한번 할까요? Big. Yes. Go big. Champions. Go big. Caesar. Paper. Okay. Oh, rock season. Paper. Okay. Big. 탄. 우리가 먼저 성공. 네. 네 알파벳 골라주세요. 저희 사이퍼의 마크가 상징인 저 C를 하겠습니다. C. 좋아요. 보여. Right. 주세요. It says. Thigh wrestling. Wrestling. 허벅지 씨름입니다. Oh 자, 1대1로 대결이 되고요. 총 3판에서 진행해서 2판이 이기신 분들이 이기는 겁니다. 준비되셨죠? 네. 자, All 그러면 right. 선발 선수 골라주시기 바랍니다. We'll go first from each team. 각자 팀에서 먼저 하실 분. H. 나 우리 팀은 내가 먼저 나가겠습니다. 비겐스몰은 우리 빅이 직접 big. 나오고요. Alright. 비겐스몰은 빅이 나오고. H2N. H2N 누가 나와요? 리더. 리더, let's go. 1H가 나옵니다. 네. 오케이. 1H와 빅의 대결. 자, 리더 대 마티형의 대결. 얇은 허벅지와 굵은 허벅지의 대결. 아빠 대 엄마. 과연 누가 이길까? 가위바위보. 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 자, 안으로 할까요? 바깥으로 하겠습니다. 제가 봤을 때 크게 다르진 않은 것 같습니다. 네. 그래. 안으로? 네, 안으로 제가. 안으로 늦게요. 네. 아빠 화이팅! 자, 리더 화이팅! 아니, 그래, 조금만 더 안으로. 1H 화이팅! 이거 넣어주시고요. 준비! Let's go big! 준비되시죠? 시작! 오! 오! 1H! 1H! Go big! 오! 의자! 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 오! 의자가 부서졌습니다. 네, 레인 선배님, 비 선배님 의자가 부서졌거든요. 회사에 청구하도록 하겠습니다. 감사합니다. 네, 아 이거 비싼 건데 네, 비싼 건데 말이야. Wait, so who won? I think a big one. Okay. 아, big one. 네. 탄님이 승리하셨습니다. 탄님이 승리하셨고요. 자 그럼 한 번 더 나오시도록 하겠습니다. Alright, 두 번째 게임. 두 번째 게임. 누구든 누구죠? 한 번 one two three 하면 각자 동시에 okay. 나와주세요. Okay? 하나 둘 셋. Alright. 잘 만해. 우리가 조한은 휘. 잘 만해. Let's go. 잘 만해. 자 바로 가위바위보 가위바위보 자 좋습니다 안으로 넣을 건가 밖으로 가 너가 결정해 오 너가 결정해 자신감 자신감 있는데 자 심금을 올리나요 아 심금을
제가 안으로. 안으로 넣어요. 자, 됐죠? 자, 할 수 있어. 자, 바로 가도록 하겠습니다. 준비 시작. 오! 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 야! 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 아, 심금을 올립니다. 아, 심금이 올라갑니다. 버텨! 형 운동을 왜 하는 거야? 아, 이게 아 이렇게 되면 우리 우와, H2N의 성리를 하겠습니다. H2N 아, 너무 많이 벌렸어. 와, 너, 야, 너 잘한데? 자, 그럼 okay. 1대1인 거죠? Yes. 네. 자, 마지막 결승전. 우리 원 씨는 일단 앞으로 나와주시고요. 자, 우리 야, 좋습니다. 자, 이번 게임 굉장히 개인적으로 가장 기대가 안 되는 게임이네요. 금방 끝나지 않을까 싶은데. 가위바위보. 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 좋습니다. 자, 안으로. 자, 안으로. 아이고. 벌써 됐다. 자, 바로 가도록 하겠습니다. 준비. 시작! Let's go! 오! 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 가자! 오, 원하자! 가자! 맞춰봐! 맞춰봐! 이거 튀고 있어요! 튀고 있어! 우와, 귀엽다! 우와, 우와! 빅 앤 스몰 승리! 잘했어, 우리 막내 잘했어. 믿었다고. 잘했어. 굿굿. 역시. 야, 너 잘하는데? 두 팀 다 수고하셨습니다. 너무 수고하셨습니다. 아, 이렇게 되면은 우리 빅 앤 스몰 빅 투 스몰인가? 빅 앤 스몰인가요? 빅 앤 스몰. 빅 앤 스몰이 1점 앞서고 있습니다. 자, 이긴 팀에서 다시 한번 골라 주시면 됩니다. Alright. 케이타. 그러면 저희 가운데 P. 오, P. 볼게요. 보여 주세요. 제로 게임. 제로 게임. 자, 0부터 7까지 멤버가 외치는 숫자에 맞는 인원이 일어서면 성공입니다. 제로부터 세븐입니다. 준비되셨죠? 그러면 right. 우리 현빈 씨부터 한번 가볼까요? 오케이. Okay. 하나, 둘, 셋, 투! 오! 뭐야? 뭐야? 나이스! 저렇게 빨리 끝났다고? 오케이, 오케이. 자, 자 일단 H2O는 1점 획득이고요. 자, 다시 한번 공격 갈게요. Let's go! 하나, 둘, 셋, 쓰리! 아! 원 한번 가겠어요. 하나, 둘, 셋, 원. 아! 자, 이렇게 되면 지금 우리 H2에는 1점만 획득한 겁니다. 자, 자 빅, 투, 스몰. 하나, 둘, 셋, 투! 아! 아, 본인만 일어났으면 되는 건데. 어, 일어날걸. 아, 케이타 갈게요. 하나, 둘, 셋, 포! 아! 뭐야! 뭐야! 자, 가게 태그. 하나, 둘, 셋, 쓰리! 우와! 우와! 정확히 맞았어요! 에이스! 쓰리, 좋습니다. 자, 그러면 1대1입니다. 자, 마지막에. 아, 자, 그러면 우리 도원 씨까지 하고 현빈 씨로 갈게요. 자, 갈게요. 하나, 둘, 셋, 투! 아, 자, 1대1에서 마지막 현빈 씨의 기회 드리도록. 오케이. 어, 작전 타임 하네요. 약간 자기한테 소근소근. 오케이, 오케이. 자, 이게 마지막 게임입니다. 현빈 씨, 갈게요! 하나, 둘, 셋, 투! 아! 감사합니다. 아, 감사합니다. 자, 이렇게 되면은 1대1로 무승부 되겠습니다. 피 튀기는 승부였어요. 빅 앤 스몰이 2점, 그리고 H2N이 1점으로 남겼습니다. 자, 우리 현빈 팀이 고를까요? 네. 네, H2N. 알파벳 하나 골라주세요. 어, 저는 저 파란색 아이. 파란색 아이. 오케이. 아이. 뮤지컬 체어. 이게 나오네요. 결국 나옵니다. 의자 뺏기입니다. 자, 우리 MC 애슐리의 스탑 사인에 따라서 의자에 앉아주시면 됩니다. 자, 준비되셨죠? 예. Yeah. Yeah. 앞으로 나와주세요. We have 5 chairs. The first round, 2 people will be eliminated. Yes. 자, 바로 가도록 하겠습니다. 준비됐죠? 네. 네. 뮤직 드롭. 가.
비수 선배님 의자가 또 부러졌습니다. 이게 몇 개든지 모르겠네요. 언젠가는 꼭 갚아주실 거라 믿고 있습니다. 네, 의자. 좋습니다. Alright. So we have two members from H to N and three members from Big and Small. 네. Alright. Let's do this. 자, 바로 가보도록 하겠습니다. 시작. 스탑! 오오저 뭐야? Let's go. 자, 바로 가도록 하겠습니다. 뮤직. 자기 팀을 이뤄냈습니다. 리더 대 마테오. 할 수 있죠? 그러니까요. 또 리더랑 막내가 남았네요. It's a battle between the leader and the oldest again. All right, you guys ready? 화이팅! 화이팅! 와, 이건 뭐 걱정이 안 된다. 리더 화이팅! Okay. Music drop. 승리로 2대 2가 됐습니다. 오 와우, that's so competitive. 와, 2대 2 승부욕이 정말 대단하네요. 오케이. 야, 2대 2 됐습니다. 아, 정말 재밌게 즐기고 있습니다. 자, 우리 H2N 레터를 골라 주세요. P. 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 H. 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 오케이. 뭐요? 주세요. 벌룬밤 키워드 송을 하나씩 돌아가면서 불러주셔야 되고요. 아, 벌룬이 터지기 전에 불러주시는 팀이 이기는 겁니다. 자, 모두 진열로 나와주세요. Get up. Oh man, I don't like this game. 자, HN 팀 여기 그리고 우리 H2N. Big to small 저기. Big and small. Big and small. 아, 이름 어렵게 지었어. 자, 준비됐나요? 자, 노래를 하고 건네주고 뒤로 가셔야 됩니다. 네. 준비되셨죠? 자, 키워드는 뭔가요? 바로 봄입니다. 키워드는 봄입니다. 자, 바로 누가 먼저 할까요? Rock, paper, scissors. 오케이, leader. 자, 봄 노래 시작. 봄바람이 날리면 흩날리는 벚꽃잎이 오케이. 나만 빼고 다 사랑에 빠져봄.
봄이 그렇게도 좋냐 멍청이들아. 잠깐만. 봄봄봄 봄이 왔네요. 모르겠는데. 곧 언제 터져? 봄 사람 먹고. 봄 사람 먹고. 했어? 야 이거 터질 것 같아. 야 이거 터질 것 같아. 봄. 프림 봄. 아이유 님 노래 중에 많은 것 같아. 아. 봄 뭐가 있죠? 봄나 아 그 봄봄봄 그냥 이대로 봄 조금씩 뭐였지 봄바람이 불어오면 오케이 그 맞아? 뭐야? 맞대 몰라 허겁지겨 허겁지겨 자 그럼 여기 마지막으로 돌아왔는데 그럼 누가 이긴 거야? 현빈 씨한테 왔기 때문에 비겐스 몰 승리 이겼다 딱 여기서 터집니까? 아, 아깝네요. 자, Congrats, big and small. Big and small. 자, 다시는 빅게임을 안 하도록 하겠습니다. Alright, we have our last mission. 아, big and 3대2네요, small. 그러면. 2대 3으로. 자, 바로 갈게요. 골라주세요. 레터? 저는 E 고르겠습니다. E. 보여. 주세요. It says Baltos. 네. 자, 한 명이 바구니 들고 있는 남은 멤버들이 던지는 겁니다. 자, 준비되셨죠? 네. 누가 먼저 할까요? 우리 진 팀이고 지고 있는 팀부터 할까요? 네. H2N. Alright. So two members will throw the balls and one person will have to catch them into the basket. Yes, such an easy game to play. 준비되셨죠? 네. 시작. 오, 왜 이렇게 잘해? 다섯? 왜 이렇게 잘해? 야, 너무 빨라! 하나, 오, They're doing good! 왜 이렇게 잘해? 너무 빨라! 한 번 더 쏘! 13 All right. 자 우리 big and small, big and small. 바로 가보도록 하겠습니다. 자 준비되셨죠? 세 개가 들어주시고요. 12개만 깔끔하게 해줘요. 바로 가도록 하겠습니다. big and small. 11개. 시간 주세요. Let's go. 오 뭐야? 둘. 어? 세, 네, 뭐야 이거? 다섯, 왜 이렇게 부드러워? 여섯, 어? 일곱, 여덟, 아홉, 게임 재밌게 하자. 열, 열하나, 열둘, 재능이 있어. 열셋, 열넷, 뭐야? 열네 개. 아 너무너무 재밌었습니다. 자 빅앤스몰의 승리로 인해서 우리가 선물을 드려야 되는데 빅앤스몰이 혹시 허락만 하시면 같이 드실 수 있게 해주시게 해드릴게요. 고민 좀 해볼까요? 어떤 음식인지 혹시 치킨입니다. 멤버들이 먹고 싶었던 치킨. 일단 저희가 먹고 좋습니다. 박살. 같이 먹는 걸로 하겠습니다. 여러분들께 드리는 치킨 선물이 뒤에 있습니다. 축하드립니다. 치킨 타임. 와, 자, 와 맛있겠다. 바로 한번 다음 세그먼트 넘어가도록 하겠습니다. Talking Ground. Talking Ground. For this segment, Cypher will be answering their fans' questions. Talking Ground는 팬 여러분의 소소한 질문들에 솔직하게 답변해드리는 시간입니다. 네, 자 한번 가보도록 하겠습니다. Alright. 어떤 분들 뭘 걸렸을지. I'm curious about this one. How do you split up the chores in your dorm? 숙소, 집안일을 어떻게 분담하나요? 네. 분담합니까? 이건 그 분리수거 일을 저희가 있어가지고 분리수거 나름이 다 같이 한 번에 청소를
다 같이 모여가지고 하고 이제 설거지 같은 경우에는 우선은 자기가 모은 건 그냥 자기가 치우자. 딱 전체적으로 자기 방이나 그런 것도 거실을 쓰더라도 자기 물건을 썼으면 자기가 치우고 나가고 이런 걸로 저희가 정해놨습니다. 간단하네요. 생각보다 좋습니다. 자, 두 번째 문제 한번 골라보도록 하겠습니다. This one is there a chant you shout before going on stage? 무대를 올라가기 전 외치는 구호가 있나요? 그렇죠. 네, 한번 보여드릴게요. 자, 바로 갈게요. 자, 사이퍼 무대 준비해 주시고요. 갈게요. 하나, 셋. 잠이 와? 안 와! 멋있어야지! 가자! 좋습니다. 자, 뭐 하나 더 골라볼까요? Should we feel ready? All right. Who gets up first and wakes the other members up and who sleeps the most? 제일 일찍 일어나는 멤버, 그리고 제일 늦게 일어나는 멤버. 일단 제일 일찍 일어나는 멤버는 아무래도 학교를 가는 도안이랑 원이가 가장 빨리 일어나고요. 네. 가장 늦게 일어나는 건 이제 작곡하느라 조금 밤을 새서 태그랑 케이타가 조금 늦게 일어나요. 태그 앤 케이타. 좋습니다. 자, 깨우면 뭐 깨우는 형들도 따로 정해져 있나요? 아니면 네, 제가 우선은 각자 방에 가가지고 이제 아침에 픽업 시간에 맞춰서 일어날 시간 전에 이제 몇 분 남았어 이렇게 일어나라고 각자 방에 가가지고 하면은 이제 그때 일어나서 씻고 이제 좀 그런 오늘도 아침에도 오늘도 현빈이 형이 깨워줘서 일어났습니다. 이제 각자 방에 이제 방에서 이제 화장실 소리가 들리면은 가만히 있는데 화장실 소리가 좀 안 들리고 집이 좀 조용하다 그럼 이제 다들 자고 있나 해가지고 각자 방에 들어가서 노크해서 자고 있으면 30분 남았어 일어나서 씻어 이렇게 하면서. 현빈 씨는 누가 깨워요? 저는 제가 일어나서. 오 현빈 씨. 역시 리더. 역시 리더예요. 좋습니다. 자, 다음 질문 한번 뽑아볼게요. What was the first song or dance cover you did in your life? 살면서 처음으로 했던 댄스 커버 아니면 송 커버는? 뭐 기억나나요? 저는 이제 저희 지윤이 형의 Sorry Sexy라는 춤을 먼저 커버했었어요. 네. 지금 생각나나요? 짧게. 네, 보여주세요. 에이 파리야 내게로 와 짝짝 오 에이 와 멋있어 멋있어 신금을 울리네요. 춤으로도 한 분 더 있나요? 혹시 이거 기억난다. 저는 초등학생 때 그때 한창 정말 K-POP 열풍이 처음 불었던 강남 스타일을 이제 장기자랑에서 했던 기억이 있어가지고 오케이 가능한가요 지금? 그 강남스타일 다 아시지 않나요? 그래도 뭐 멋있게 좀 부탁드려요, 현민 씨. 보여줘. 시작. 오빤 강남스타일 둥드라따 따라라 둥드라따 라라라 오오오오 오빤 강남스타일 잘했어 잘했어. 현민 씨 마음 아파. Alright, one last final person. 마지막 한 분 더 들어볼게요. 네. 저는 그 지훈이 형의 힙송이란 이제 제가 카피해서 한 춤이었기 때문에 다시 한번 갑시다 멋있게. Let's get it. 5, 6, 7, 8 This is hip song light tonight 엉덩이 흔들어봐 내가 뭘 하는 걱정할 필요 없어 지금 내 나라 흔들어봐 hip song, hip song, hip song, hip song 아 멋있다 좋습니다 자 이렇게 멋있는 분들 모시고 우리 hangout 한번 해보도록 하겠습니다 Let's meet our fans hangout Hello Hello It's Victor from Sweden with his friends. Hi. So do you have a request, Victor? Yes. Please tell us the best part of being a leader and a 막내. 리더의 장점. Mm-hmm. 그리고 막내의 장점을 말해주세요. 리더라서 제가 아니면 뭐 말해도 돼요. 네. 리더라서 좋은 점은 우선은 이제 멤버들이 저를 좀 더 존중해 주면서 잘 따라와 주는 점이 좋은 것 같습니다. So other members respect him. That's the best thing about being a leader. 자, 막내는요? 막내라서 좋은 점은 형들한테 되게 과분한 사랑을 받아서 자신감이 생깁니다. 아이 귀여워. 그러면 이거 한번 해볼까요? 막내의 바라보는 리더의 장점.
현빈 형의 장점. 현빈 형의 장점. 일단은 저희의 고민들을 너무 잘 들어줘가지고 약간 사람 말을 잘 들어줍니다. The leader is a good listener. 오케이, 오케이. 그렇군요. 현빈 씨는 막내가 되고 싶을 때도 있어요? 가끔? 저희 팀에 보시면 진짜 막내를 되게 저희가 귀여워해가지고 그 모습을 볼 때 좀 우리 팀이 막내면 진짜 좀 사랑을 많이 받겠구나. 그렇구나. Sometimes he wants to be the youngest and the 막내 because they receive so much love and they're so cute. So sometimes he thinks about that. Mm-hmm. 감사합니다. Thanks for calling in, Victor. See you guys soon. Bye. Thank you. Bye. Love you. Thank you. All right. Next we have Losadia from Italy. Hello. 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 Hi. So you're the last fan of the day. What is your request? First of all, I want to say to the members that I'm so proud of them because they are so talented. And my question is, do you remember the first time you met? And can you describe the moment that you got impressed by one of the members? 일단 너무 다들 실력이 너무 좋아서 자랑스럽게 생각하고 있고 멤버들의 첫인상이 궁금하고 첫인상 관련 일화가 있다면 좀 얘기해달라고 하셨어요. 첫인상? 첫인상. 생각나는 멤버의 첫인상. 일단 저는 도환이가 굉장히 강렬하게 남았는데 네. 그 이유는 제가 레인에 들어오자마자 랩 수업을 받았는데 그때 도환이랑 같이 들었거든요. 네. 근데 랩을 너무 잘하는 거예요. 그래서 도환이가 메인 랩한가 했더니 수업이 끝나고 보니까 메인 보컬이더라고요. 오! 도환이 씨가 이렇게 오! So he thought Doan was the rapper because they took a class together and Doan was so good at rapping. But he realized after the lesson that Doan was actually the main vocalist. 뭐 그러면 도환 씨는 회식 보면서 어떻게 생각해? 와, 저 형은 어떻게 들어왔지? 뭐 어떻게 들어왔지? 형을 딱 처음 보고서 막 처음 이렇게 딱 들어오는데 이게 막 이목구비가 엄청 뚜렷하고 되게 잘생긴 형이 한 명 들어오는 거예요. 그래서 와, 저런 형들이 진짜 이제 아이돌을 하는구나 라고 생각을 했어요. Strong facial features and he was very good looking. So he thought, yes, he is fit to be an idol. All right. Thank you for calling in, Rosaria. See you soon. Thank you. Yeah. 자, 이렇게 unfortunately that brings us one hour with Cypher. 한 시간이 흘렀습니다. 예시 오신 소감을 한번 들어보도록 할게요. 우선 저희 이제 이렇게 처음으로 저희 애프터스쿨 클럽을 촬영을 해봤는데 진짜 너무 즐겁게만 촬영하다 간 것 같아서 저희 이제 너무 신나기만 했는데 이게 잘 된 건지는 모르겠지만 너무 잘해주셔가지고 선배님들께서 진짜 너무 재밌게 놀다 가는 것 같습니다. 다음에도 꼭 불러주시면 감사하겠습니다. 감사합니다. 이렇게 재밌게 잘해주신 우리 슐리도 2주 동안 너무 고생하셨는데 본인 소감도 조금 얘기해주세요. As always, it's always great being here. So yeah, call me whenever. Yes. 좋습니다. We're gonna see Ashley very soon. AC's Creed with Ashley participation to everyone participating in today's show. Make sure you guys check on homepage on how to collect those prizes. All right, and for those of you who want to participate in other ASC segments, make sure to check right here. Cypher is dismissed. 보내드리도록 하겠습니다. Cypher, see you soon. Bye-bye. Bye-bye. 네가 있어 날 안아주는 매일 같은 하루에 지어 사는 나를 달래주는 너의 미소를 바라보면서 Baby 나도 안 굴려 널 원하는 남자들을 지어